2번인가? 누구냐? 아니야, 맞는 것 같아. 1번 낚싯대가. 근데 얼굴은 저기야, 정영씨야. 아니야, 군밤 낚싯대. 아 근데 얼굴은 저기랑 아들이라고. 그 군밤이 없나 보니까 그 군밤채 있는데 잡는 사람은 다른 사람이라고. 장갑이. 하나? 그런가 봐. 나오고 2인실, 1인실 한 번에 찍고 있어. 한 바퀴 돌려보는데 1인실도 잠시네요. 케미 꺾으려까지 잡네.